মারের আসমানর মাঝে, আস্তা আসমান কালা অই গেছে, গুলা অই যার, ও প্লেন যার গেলাম ইয়ার। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমি আপনারারে কইতাম না যে আপনারা সব ভালা আছইন নি, আমি ভালা আছি, ইটা কিছু কইতাম না, কারণ আমরা জানি দুনিয়ার এখন যে অবস্থা চলের, আমরা কেউ ভালা নাই, আপনে আমি, আমরা কেউ ভালা নাই, কেউ ভালা থাকার কথাও নাই। দুনিয়ার এখন যে পরিস্থিতি চলের, আমরা সবে দোয়া করি আল্লাহর কাছে, আল্লাহ সবে আমরারে সুস্থ করতা, সুস্থ রাখতা, আমরা সবরে আল্লাহ ই আযাব থাকি, আল্লাহর গজব থাকি আল্লাহ আমরারে মাফ করতা, দুনিয়ার সমস্ত মানুষরে আল্লাহ মাফ করতা এবং ই ভাইরাস থাকি, গজব থাকি আল্লাহ আমরারে হেফাজত করতা। এখন আউক্কা ভিউয়ার্স, আপনারা সব মেইন পয়েন্ট। কয়েকদিন থাকিয়া ফেসবুকর মাঝে একটা জিনিস খুব বেশি মানে ভাইরাল অর, উতাল পাতাল অর, ওই জিনিসটা লইয়া আজকে আমি আপনারার লগে বিস্তারিত মাতমু ভিউয়ার্স। দুনিয়ার যে ই অবস্থা চলের, দুনিয়ার ই অবস্থা, এর মাঝে কিছু অসাধু কামলা এডিটরস অকলে এডিটিং করি গিয়া আন্দু সান্দু যেতা মনে কয় ওতা কররা, মানুষরে বিভ্রান্ত কররা, মানুষরে টেনশনর মাঝে ফালাইরা। আপনারা দেখছইন গত কয়েকদিন আগে দেখতা পাররা স্ক্রিনো যে একটা ভিডিওর মাঝে আমার কাছে একটা ভিডিও আছলো, আসলে ই ভিডিওটা ভিউয়ার্স একটা প্রবলেমর কারণে ভিডিওটা ডিলিট করা অই গেছে, তারাও ডিলিট করি দিছে, জিনিসটা ডিলিট করিয়া অন্য জিনিস লইয়া তারা এখন ভাইরাল করতেছে, মানুষরে বিভ্রান্ত করের। আপনারা স্ক্রিনো দেখতা পাররা ভিউয়ার্স যে কিছু রোবট মানে দেখানি অর যে ভিডিওর মাঝে, তারা রোবট আর আইয়া ও ধ্বংস করি দিবো দুনিয়ায়, ও মানুষরে সব মারি লইবো, ওখানে চিল্লানি। তারপরে দেখানি অর যে ড্রাগন একটা ঘুরের, ওয়াই আগুন ছাড়ি দিবো, মানুষরে মারি লইবো, দুইটা কিতা কিতি চার, চোখ মোটা করি চার, ও দুনিয়া ধ্বংস করি লইবো, কে লামিয়া আইরা, কিতা লামিয়া আইরা, ভাইরাস লামিয়া আইওর, এ উদার, সেই উদার, কিতা কিতি করি লাইভো তারা আইন লিছে ভিডিওটা। ওতা বিভিন্ন ধরনর ভিডিও রেডি করিয়া মানুষরে বিভ্রান্ত করার চেষ্টা করে। আপনারা আউক্কা আগে একটা ভিডিও দেখিলাই। তো ভিউয়ার্স, মানে দেখতা পাররা, আমার আসলে বাসা মানে অত বেশি উঁচা উঁচা নায়, একতলা বিল্ডিং, এর লাগি আর কিছু দেখাইতে পারলাম না। ছোটখাটো তো দেখি লোকা দেখতা পাররা না ভিউয়ার্স, মানে আসমান দেখা যার, কিতা যার, এলিয়েন যার, এলিয়েন যার, দেখতা পাররা ভিউয়ার্স। ও দেখতা পাররা ভিউয়ার্স, তরক মারের আসমানর মাঝে, আস্তা আসমান কালা অই গেছে, গুলা অই যার, ও প্লেন যার গেলাম ইয়ার, ও আর লামি গেছে, লামি গেছে, লামি গেছে, ও যার, ও যার গেছে। এখন আই দেই। কিতা রে বউ, এলিয়েন, তুমি কই থাকি আইলায়? তারে কিছু টান কিছু জিগাই। কিতা বা এলিয়েন আঙ্কেল, তুমি মানে কই থাকি আইলায়? বাড়িত না তোমার? তুমি যে ই আখতা যে আইলায়, এখন তো মানষে দেখে তো মানে বিভ্রান্ত। তুমি কিতার লাগি ইতা খামোখা আইলায় এখন? তুমি যাও কি রে বা, যাও, যাও, যাও। তুমি এখন তাই করিও না। দেখা নেই ভিউয়ার্স, আমার কথা মানে শুনেন না। আপনারা যদি কইন তারে থাপড়াইয়া বাড়িত পাঠাইতাম নি। এই, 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 বাড়িত যা, বাড়িত যা, যা বাড়িত। কথা শুনে বিবাদ গেছে গিয়া। তো ভিউয়ার্স, আপনারা দেখছইন, আমি আপনারারে দেখাইছি সময় সম্পূর্ণ এই ভিডিওটা একটা এডিটিং করা, গ্রাফিক্স অ্যানিমেশন করা। আপনারা প্লিজ দয়া করি ইতা বিশ্বাস করবা না, ইতা যদি বিশ্বাস করেন ভিউয়ার্স, আপনারার ইমান যাইবো, ইমান নষ্ট অইবো, ইমান দুর্বল অইবো। সো প্লিজ আপনারা ইতা বিশ্বাস করবা না। আর ভিউয়ার্স, আপনারারে একটা জিনিস কথা মানে কইতাম চাইরাম, আপনারা প্লিজ আজে বাজে আন্দু কুনু জিনিস বুঝিয়া না বুঝিয়া কুনু জিনিস ফেসবুকো শেয়ার করবা না। যে জিনিসে মানুষর হেল্প অয়, উপকার অয়, প্লাস মানুষ সতর্ক অইতে পারে, অউ ধরনর ভিডিও আপনারা সময় শেয়ার করবা। আন্দু সান্দু না বুঝিয়া যে কুনু জিনিস আপনারা শেয়ার করবা না প্লিজ ভিউয়ার্স। এতে মানুষর বিভ্রান্ত সৃষ্টি অয়, মানুষ টেনশন করে, বিভ্রান্ত অয়। সো প্লিজ ই ধরনর ভিডিও আপনারা কুনু সময় শেয়ার করবা না। আর ভিউয়ার্স, আমরা সবে এই জিনিসটা এড়িয়া চলার চেষ্টা করি। আর সবসময় ভিউয়ার্স সতর্ক থাকবা, আল্লাহর কাছে দোয়া করবা, আর সবসময় নামাজ পড়বা। আল্লাহ দুনিয়ার সমস্ত মানুষরে আল্লাহ ভালা রাখতা, আর আল্লাহ ই গজব থাকি আল্লাহ আমরারে মাফ করতা। আর ভিউয়ার্স সতর্ক থাকবা, সবসময় পাবলিক প্লেসো যাইবা না, পাবলিক জোনো যাইবা না, বেশি মানুষর লগে আতাআতি মিলামিশা সম্পর্ক করবা না। এখন কিছুদিনর লাগি ই জিনিসটা থাকি মানে এড়িয়া চলউক্কা। আর সবসময় viewers, mask use করবা, কেউরর সামনে গিয়া জুরে জুরে হাক হুক করিয়া হাঁচি দিবা না, কাশি দিবা না, বেশি বেশি হ্যান্ডশেক করবা না, কুলাকুলি করবা না। তো ইটা থাকি ভিউয়ার্স আপনারা কিছুদিন দূরত্ব থাকউক্কা। আর আমরা সবে আল্লাহর দোয়া করি, আল্লাহ আমরারে মাফ করতা, আর ই করোনা ভাইরাস থাকি আল্লাহ আমরারে হেফাজত করতা। অতটুকু ভিউয়ার্স আপনারারে কওয়ার লাগি আসলে আমি ভিডিওটা বানাইছি। সো আশা করি ভিউয়ার্স আপনারা বুঝতা পারছইন। আর চেষ্টায় আছি ভিউয়ার্স সব সময়ও আপনারারে ভালা ভালা জিনিস ভিডিও দিয়া যাওয়ার লাগি। সাপোর্ট করবা ভিউয়ার্স, লগে থাকবা, ভিডিও বেশি বেশি করি দেখবা, সবার লগে শেয়ার করবা। আর আপনারা এখনো যারা আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই ভিউয়ার্স আমার চ্যানেল সাবস্ক্রাইব করিয়া bell icon press করতে ভুলবা না। সো অতটুকু ভিউয়ার্স আজকে, ভালা থাকউক্কা, দেখা অইবো অন্য কোনো নেক্সট টপিক লইয়া। আল্লাহ হাফেজ।